రష్యా పైన కాలు దువ్వుతున్న చైనా. అందరిపైన కాలు దువ్వినట్టు కొందరిపై కాలు దువ్వితే కాళ్ళు రెండు విరిచి పంపిస్తారనే నిజాన్ని గ్రహించని డ్రాగన్ తాజాగా రష్యాపై కాలు దువ్వేసింది. ఇండియాలోని గాల్వాన్ ప్రాంతం తమదేనంటూ దురాక్రమణకు పూనుకొని ప్రపంచ దేశాల చీవాట్లు తింటున్న చైనా ఇప్పుడు సరికొత్తగా రష్యాలోని వ్లాదివోస్తోక్ నగరం తమదేనంటూ కలకలం రేపింది. 1860కి ముందు హైషెన్ వాయిగా పిలువబడే ఈ నగరాన్ని అక్రమ ఒప్పందంతో రష్యా ఆక్రమించుకుని వ్లాదివోస్తోక్గా పేరు మార్చిందని చైనా ప్రభుత్వం టీవీ ఛానల్ సిజిటిఎన్ సంపాదకీయం ప్రకటించింది. రష్యాతో అంతంత మాత్రంగా ఉన్న ద్వైపాక్షిక సంబంధాలు సిజిటిఎన్ అధికారికంగా చేసిన ఈ ప్రకటనతో మరింత దెబ్బతినే అవకాశాలు కనిపిస్తున్నాయి. చైనా గూఢచర్యం విషయంలో రష్యా ఇప్పటికే కోపంగా ఉండడం, భారత్కు రష్యా పెద్ద ఎత్తున ఆయుధాలు సరఫరా చేయడం చైనాకు మింగుడు పడడం లేదు. గల్వాన్ లోయ ఘటనతో తలెత్తిన ఉద్రిక్తతలు సద్దుమణగకుండానే చైనా వ్లాదివోస్తోక్ నగరం తమదే అని చెప్పడం సరికొత్త వివాదానికి తెరలేపనుంది. ఓయ్, ఇంకేంటి నన్ను చూస్తున్నారు? న్యూస్ని న్యూసెన్స్ లేకుండా చెప్పి ఎంటర్టైన్మెంట్ని ఎంజాయ్మెంట్లా మార్చి ఎప్పుడు మీకోసం పనిచేసే మీ FB టీవీని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. చివరిలో చెప్పడం మర్చిపోయాను, సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోకండి. ఇంకొకటి, కింద గంట సింబల్ ఉంది కదా, దాన్ని గట్టి కొట్టండి, నోటిఫికేషన్స్ వచ్చేస్తాయి.